अस्सलामु अलैकुम व रहमतुल्लाहि व बरकातुहू। नाज़रीन, मैं आपका मेज़बान हाफिज़ मोहम्मद फसीहुद्दीन मेदक और आप देख रहे हैं मेदक फ़ाश न्यूज़। आइए डालते हैं आज की खबर पर एक नज़र। एमएलए मेदक श्रीमती एम पद्मा देविंदर रेड्डी ने आज ज़िले के रामायणपेट में कौमी यूथ डे के मौके पर पुलिस की जानिब से नौजवानों में मुनाक़दा खेलों के मुकाबलों में सबकत हासिल करने वालों के लिए मुनाक़दा इनामात की तकसीम में शरीक हुई और ख़िताब किया। उन्होंने अपने ख़िताब में कहा कि आज तेलंगाना हुकूमत तालीम के साथ साथ खेलों के मैदान में बहुत सारे मौके फराहम कर रही है, लिहाजा नौजवानों को चाहिए कि वो इस अहम मौके से भरपूर फ़ायदा उठाएं। इस मौके पर ज़िला एसपी श्रीमती पी रोहिणी प्रियदर्शिनी आईपीएस ने ख़िताब करते हुए कहा कि नौजवानों को चाहिए कि वो अपनी सेहत का खास ख्याल रखें और साथ ही साथ अपनी फ़िटनेस पर भी खुसूसी तवज्जो दें। उन्होंने कहा कि तालीम के साथ साथ खेलों के मैदान में भी नौजवानों को आगे आगे रहना चाहिए। इस मौके पर टीआरएस के रियासती सेक्रेटरी मिस्टर देविंदर रेड्डी के अलावा पुलिस के आला अहदेदारान और जिम्मेदार शख्सियात शरीक रहे। इस मौके पर ज़िला एसपी श्रीमती पी रोहिणी प्रियदर्शिनी आईपीएस और एमएलए मेदक श्रीमती एम पद्मा देविंदर रेड्डी और टीआरएस के रियासती सेक्रेटरी मिस्टर देविंदर रेड्डी के हाथों खेलों के मुकाबले में सबकत हासिल करने वालों में इनामात भी तकसीम किए गए। आइए इस सिलसिले में पेश है एक तफसीली रिपोर्ट। नाज़रीन, जैसा कि आप देख रहे हैं, हम ज़िले मेदक की तारीख में पहली मर्तबा उर्दू ज़ुबान में आप तक ज़िले की अहम खबरें पहुंचा रहे हैं, लिहाजा हम आपसे गुजारिश करते हैं कि आप लोग भी ज़रूर हमारे चैनल को लाइक करें, शेयर करें और सब्सक्राइब करें और साथ ही साथ बेल आइकन के बटन को भी दबा दें ताकि हमारी जानिब से जब कभी भी किसी भी किस्म की अपडेट दी जाए तो उसकी इत्तला आपको नोटिफिकेशन के ज़रिए सबसे पहले मिल सके। नाज़रीन, अगर आप लोग अपने कारोबार या किसी और किस्म के मुताल्लिक हमारे चैनल पर इश्तिहार देना चाहते हों या फिर एडवर्टाइजिंग करवाना चाहते हों तो हमारे सेल नंबर 9000214611 पर हमसे रब्त पैदा करें। आइए न्यूज़ के सिलसिले में एक तफसीली रिपोर्ट आप हजरात की पेश खिदमत। मनस्फूर्ति अभिनंदन रामायणपेट सर्किल वारे प्रिवेंशन इज बेटर देन क्यूर वालू युवत ने यह मार्ग में पड़ते बहुत मुदे अंत डिपार्टेंट परंग बाध्यत निर्वहिस्तने मो रक वाजा सेवजे विधा पिल मोटिवेटे विधा चिल्रन मोटिवेटे विधा युवक मोटिवेटे विधा स्पोर्ट्स मीट पेटमने गोप विषय वारे ने मनस्फूर्ति अभिनंदन मर चप्टी मैं गुर्तोदा चाल आटल आड़कने वालम असल इला फोन अट्ला फेसीलिटी उड़ेटी का मन के चवाले चलकना तरह ईवनिंग राटल आड़कोवाले एट्ला आटल आड़कने वाले शिरगोन आड़ेटोल शिरगोने शिरगोन आने गोटे पड़ेटोल आ गूत इपड़की चा सब मे स्पीच अंत ब्रेथलेसगलता एंकं अ गूत पटेटोल अक् इकड़की इक शिरगोन पटको आड़ेटोल आ शिरगोन आटोल इन क्रिकेटे कावचु कहीं शिरगोन मसा वेरे उ अब अट्ला शिरगोन आड़ना का क्रिकेट ईजी अडाप्टेसम आ तर गोटी गोटील चाल रका उ रउंड कटे सर्किल कम तरह इधे दब्बल चंद आड़ेटोल पड़ापड़ दब्बल कल असल आ तरवा कुछ आड़ेटोल आटल वंगते दुंकड़ी खोखो रेस बल्ली बलार अद संचल रे काल उड़ सूदल दार निमकाय गोली एव्रीथिंग असल आड़ने आटंट ले तीन पर्व अंट ले आ जीड़ीपल्लू मूत पल्लू रेगुप्लू जिट्रेगुप्लू इंकेमटा मर्री पर्व परकी पर्व इरकी पर्व उड़क पर्व एव्रीथिंग चुनाव अभी तसा अभी अड़ता अड़ता वीडियो गेम्स इप्तनाईदार सैट फाइव सिक्स इयर्स की सोडपुटी कलदा एन कंटे मन चूस फोन टीवी इंटने स्पोर्ट्स ले आरोग्यपर अना अंत तुंदर सिखता चन चेयर इन मार्निंग नावनिंग मोतम पन चेयल मैं सिखा एंकं मे आड़क आटल शारीरिक श्रम अने दीन वल मेटल टेन उ मेटल पीस उंटा शारीरिक दृढ़त्व उ फिट उंटा का मन के इपड़े पिल शारीरिक दृढ़त्व लेको वाल स्पोर्ट्स इंट्रस्ट उन्ना आड़े आड़ेदा की अवकाश लेकिन फोन दिन अब डीएसपी गार विन अब अड़ना
ఏం బాబు నువ్వు ఆటలాడుకోవా, ఆటలు ఆడలేదు, మంచి ఏం గేమ్స్ ఆడతావంటే అమ్మ దగ్గర ఫోన్ లేదు, అమ్మ నాకు ఫోన్ ఇస్తలేదు అన్నారు. అంటే గేమ్స్ అంటే ఫోన్ గేమ్సే అవునా కాదు కదా? అందుకని నేను ఏమంటున్నా అంటే కంపల్సరీ మా సిఏ గారికి నేను మళ్ళీ ఒక 3 మంత్స్ కి మళ్ళీ స్పోర్ట్స్ మీట్ పెట్టండి. ఐ విల్ సపోర్ట్ యూ, డెఫినెట్ గా మేము సపోర్ట్ చేస్తాం. ఎందుకంటే పిల్లలకు స్పోర్ట్స్ అనేది చాలా ఇంపార్టెంట్. గెలవడం ఓడమే అనే తర్వాత విషయం. ఇంకోటి ఏమైతుందంటే ఓటమి అనేది చవి చూసినప్పుడు ఆటోమేటిక్ గా మనకి ఏమొస్తుంది, శక్తి వస్తుంది, ఏమని గెలవాలని గెలవాలని వస్తుంది. ఎక్కడన్నా జీవితంలో ఓటమి ఎదురైనా దిగులు పడం. ఇవల్ల ఏమైతుంది, యువత చాలా సెన్సిటివ్ తయారవుతున్నారు. ఏమైనా ఓడిపోగానే ఫెయిల్ గా ఎన్ని ఎక్కడ చూస్తే కూడా పీఈటీస్ ఉన్నారు, ఎక్కడ చూస్తే కూడా గ్రౌండ్స్ ఉన్నాయి, ఎక్కడ చూస్తే కూడా ఏదైనా ఒకటి పార్టిసిపేట్ చేస్తూనే ఉన్నారు. మన జిల్లాల నుంచి అయినా తర్వాత వేరే ఎక్కడ నుంచి అయినా ఏదైనా ఒక గేమ్స్ జరుగుతూనే ఉన్నాయి, ఏదైనా ఒక స్పోర్ట్స్ యాక్టివిటీస్ జరుగుతూనే ఉన్నాయి. ఈవెన్ ఈ రోజు మార్నింగ్ మనం మెదక్ టౌన్ లో అన్ని కూడా స్పోర్ట్స్ యాక్టివిటీస్ కూడా చేయడం జరిగింది. ఇది సేమ్ నేషనల్ యూత్ డే భాగంగా దాంట్లో కూడా చాలా మంది పార్టిసిపేట్ చేశారు. సో మీకు ఆపర్చునిటీస్ ఎక్కువ అవుతూనే ఉన్నాయి. సో ఆ ఆపర్చునిటీస్ లో వాడుకొని మనం కూడా పార్టిసిపేట్ చేయడం చాలా ఇంపార్టెంట్. మనం గెలవడం గెలవకుండా ఉండడం అనేది డిఫరెంట్. ఎందుకంటే ఇప్పుడు దేవేందర్ రెడ్డి గారు చెప్పినట్టు టైం గడిచిపోతే మనం మళ్ళా పోయి ఆ టైంలో వి కాంట్ లివ్ ఇన్ ద పాస్ట్. పాస్ట్ పోయి మనం నేను ఇప్పుడు అనుకుంటే పోయి అక్కడ పోయి చిన్నప్పుడు ఈ 6th స్టాండర్డ్ 7th స్టాండర్డ్ ఉన్నప్పుడు నేను పార్టిసిపేట్ చేసుకుంటుంటే మంచి ఉంటుంది అనేది నేను ఇప్పుడు పోయి చేయలేను. సో మీకు ఇప్పుడు అవకాశం ఉంది, అవకాశం ఉన్నదే మీరు మంచిగా ఉపయోగం. అలాగే మన అవేర్నెస్ ప్రోగ్రామ్స్ కూడా చాలా మనం కండక్ట్ చేస్తున్నాము. రిగార్డింగ్ ట్రాఫిక్ అవేర్నెస్ చేస్తున్నాము, సైబర్ సెక్యూరిటీ, సైబర్ క్రైమ్ అవేర్నెస్ కూడా చేస్తున్నాము. అది ఎక్కడ చేస్తే కూడా ఇప్పుడు ట్రాఫిక్ అవేర్నెస్ గురించి మాట్లాడినప్పుడు ప్రతిసారి మనము ప్రతి విలేజ్కు పోయినప్పుడు కూడా మనం ట్రాఫిక్ రూల్స్ను పాటించండి అని చెప్తున్నాము. అది మీ తరపు నుంచి మీ పిల్ల మీ పేరెంట్స్కు మీ రిలేటివ్స్కు పోతే ఇంకా స్ట్రాంగ్గా పోతుంది ఆ మెసేజ్. సో మీరు హెల్మెట్ ఎవరు 2-వీలర్లో నడిపితే కూడా మీ నాన్న ఉండొచ్చు, మీ మామ ఉండొచ్చు, మీ అన్న ఉండొచ్చు, ఎవరైనా ఉండొచ్చు, ఖచ్చితంగా హెల్మెట్ పెట్టుకొని వెళ్ళమని చెప్పండి. ఎందుకంటే హెల్మెట్ పెట్టకుండా వెళ్తే ఖచ్చితంగా ఫైన్ వేస్తాం. ఖచ్చితంగా చనిపోవడానికి చాలా ఎక్కువ ఛాన్సెస్ ఉంటాయి. సో మన ఇంట్లో ఉన్న వాళ్ళు చనిపోకుండా మనం సందర్భంగా రామాయణపేట సర్కిల్లో ఏర్పాటు చేసినటువంటి ఈ సమావేశానికి అతిథులుగా వచ్చినటువంటి స్థానిక శాసనసభ్యురాలు మెదక్ జిల్లా ఎస్పీ గారికి, అడిషనల్ ఎస్పీ గారికి, డిఎస్పీ గారికి, వేదికపై ఉన్నటువంటి మున్సిపల్ చైర్మన్ గారికి, మార్గ్రంపి చైర్మన్ గారికి, ఎంపీపీ గారికి, బీఎస్ఎస్ చైర్మన్ గారికి, ఇంకా ఈ సమావేశంలో పాల్గొంటున్న ముఖ్యులందరికీ, అదేవిధంగా పత్రికా విలేకరులందరూ కూడా పేరున్న యొక్క నమస్కారాలు. ఈ సమావేశంలో పాల్గొన్నటువంటి విద్యార్థిని, విద్యార్థులకు, యువజనులకు అందరూ కూడా నా యొక్క శుభాకాంక్షలు. యువత అంతా చెడుదారిన పోకుండా మంచిదారిన ఉండాలనేటువంటి ఒకటి, తర్వాత సొంత సశక్తితో కూడా ముందుకు పైకి వస్తూ మనం ఆరోగ్యంగా ఉండాలనేది 2 కార్యక్రమాల వల్ల ఈ కార్యక్రమాన్ని నిర్వహిస్తున్నట్టుగా మన సిఏ గారు చెప్పడం జరిగింది. నిజంగా చాలా సంతోషం. మనం ఎప్పుడైనా సరే ఒక కార్యక్రమం చేయాలన్నట్టయితే, మన యొక్క భవిష్యత్తు మంచిగా ఉండాలన్నట్టయితే, ఏదైతే విత్తనం గట్టిగా ఉంటుందో మన ఏంటంటే తర్వాత మనకు వచ్చేటువంటి ఫలితం కూడా అంత గట్టిగా ఉండేటువంటి అవకాశం ఉంటుంది. కనుక ఈ యువజన విభాగంలో మీరు అందరూ కూడా చాలామంది మనం ఈరోజు జనవరి 12 వివేకానంద జయంతి దినోత్సవాన్ని సందర్భించుకొని మనం ఎందుకు చేసుకున్నాం అని ఏంటంటే వారి ప్రపంచానికే యూత్కు ఒక ఐకాన్, అవునా కాదా? యూత్కు వారు ఐకాన్ అయినప్పుడు ఏంటంటే వారి యొక్క యువజనకు వారి యొక్క ఐకాన్ లాగా వారు మొత్తం ప్రపంచానికే చాటి చెప్పారు. కనుక అటువంటి యొక్క మంచి కార్యక్రమాన్ని వారి జీవితంలో జరిగినటువంటి మంచి వారు ఏమేమి చెప్పారు, ఏ విధంగా చేశారు, ఏ విధంగా ఉండాలి, ఏ విధంగా దేశం గురించి మనం ఏ విధంగా ఆలోచన చేయాలి, అవన్నీ మనం ఆ విధంగా ఎట్లయితే వారికి వివేకానంద గారు మనకు చెప్పడం జరిగిందో వారి యొక్క స్ఫూర్తిని తీసుకొని పోయి ఇక్కడ నిర్వహించడం జరిగింది. మేడం 5 మండలాల నుండి 30-35 క్రికెట్ టీమ్స్,
32 షటిల్ టీమ్స్, 32 వాలీబాల్ టీమ్స్, ఫుట్బాల్ టీమ్స్, తర్వాత అమ్మాయిలకు సంబంధించి 10 షటిల్ టీమ్స్ పాల్గొన్నారు మేడం. అదే కాకుండా జూనియర్ స్థాయిలో అంటే ఇక్కడ మనకు ఎస్సీ హాస్టల్ ఆ తర్వాత ఎస్టీ హాస్టల్ సంబంధించినటువంటి చిన్నపిల్లలు ఉంటే వాళ్ళకు కూడా మనము ఫుట్బాల్ పోటీలు కూడా పెట్టడం జరిగింది మేడం. దీంట్లో భాగంగా అందరూ కూడా దాదాపుగా 5 మండలాల నుంచి వందలాది మంది యువకులు యువతీ యువకులు ఈ పోటీలలో పాల్గొన్నారు మేడం. ప్రోగ్రామ్ను మేము గౌరవ ఎస్పీ గారు ఇంతకుముందు గత నెల రోజుల కిందనే చెప్పడం జరిగింది. ఎక్కువ కూడా ఫోన్లకు ఎక్కువ బానిసలు అయిపోయి సైబర్ క్రైమ్ లోన్ అవుతున్నారు. అదేవిధంగా క్రీడలపైనటువంటి మక్కువ తగ్గిపోతున్నది కాబట్టి మనం క్రీడలు పెట్టాలని చెప్పినారు. అదేవిధంగా ఎమ్మెల్యే గారు తర్వాత దేవేంద్ర రెడ్డి సార్ మొన్న ఇక్కడికి రామాయణపేటకి వచ్చినప్పుడు ఇదే గ్రౌండ్ లో మనం ఎస్ఐ కానిస్టేబుల్ అభ్యర్థులకు ఫిజికల్ మెజర్మెంట్ టెస్ట్ గురించి వాళ్ళకి ఈవెంట్స్ గురించి కోచింగ్ ఇప్పించినప్పుడు కూడా గుర్తు చేసినారు మేడం. అయితే ఎక్కువ మంది అంటే యువతీ యువకులను దీంట్లో భాగస్వామ్యం చేయాలనే ఉద్దేశంతో పెద్ద ఎత్తున ఈ ప్రోగ్రామ్ను ఏర్పాటు చేయడం జరిగింది. దీనికి ప్రతి ఒక్కరికి మనకు మున్సిపాలిటీ తరపు నుంచి కానీ రామాయణపేట చుట్టుపక్కల ఉన్నటువంటి ఈ 5 మండలాల నుంచి కానీ ప్రతి ఒక్కరు అందరూ కూడా అంటే లీడర్స్ కానీ పొలిటికల్ లీడర్స్ కానీ ప్రజాప్రతినిధులు పాలక వర్గము అందరు కూడా మాకు సహకరించినారు. వారందరికి కూడా ధన్యవాదాలు తెలుపుతూ సరే చూడండి మేడం పీటి మేడం పీటి మేడం గారు ఇచ్చిన జ్ఞాపకం కొద్ది ఎంటర్టైనర్ మేడం మనకు ఎంటర్టైన్ చేసినటువంటి గోపి గోదరాజు మన డిస్టిక్ లెవెల్ లో కూడా మంచి ప్రతిభ చూపిస్తున్నాడు ఏఆర్ కానిస్టేబుల్ యాదగిరి. శరణ్ చంద్ర, నితీష్ వర్మ వీళ్ళిద్దరు కూడా బెస్ట్ గోల్స్ చేసినారు మేడం. నితీష్ ఎవరు?